टूटी फूटी सड़कों कैसे छठ घाट पहुंचेंगे छठव्रती। लोगों में आक्रोश। आसनसोल के कुल्टी विधानसभा इलाके में स्थित नियामतपुर से डिसगढ़ जाने वाली मुख्य सड़क मार्ग बुरी तरह क्षतिग्रस्त हो चुकी है। जगह जगह बड़े बड़े गड्ढे वाहन चालकों को ही नहीं बल्कि पैदल चलने वाले राहगीरों को भी काफी भयभीत करते हैं। ऐसे में सैकड़ों लोग हैं जो इसी रास्ते से डिसगढ़ दामोदर नदी घाट पर दंडवत कर छठ घाट जाकर पूजा करते हैं। इस वर्ष सड़क की हालत देखकर छठ व्रतियों में काफी आक्रोश का माहौल है। उनका कहना है कि चुनाव के समय वोट बैंक बनाने के लिए कई राजनीति दल के नेता और कर्मी उनके घर पहुंचते हैं, कई प्रकार के सरकारी सुविधा देने का उनसे वादा भी करते हैं। उनके इलाके की विभिन्न प्रकार की समस्याओं को निपटारा करने का भी वह आश्वासन देते हैं, पर जब समय आता है कार्य करने का वादे और आश्वासन पूरा करने का तो वह नेता और कर्मी दूर दूर तक दिखाई नहीं देते। छठ व्रतियों की अगर माने तो उनके इलाके की समस्या कोई नई नहीं है। उन्होंने कई बार अपने इलाके की इस बदहाल सड़क की मरम्मती के कार्य के लिए लिखित तौर पर जिला प्रशासन और अपने इलाके के जनप्रतिनिधियों को लिखित शिकायत कर चुके हैं। बावजूद उसके किसी ने भी उनके इलाके की सबसे बड़ी इस समस्या की सुध तक नहीं ली। वहीं छठ पूजा के इस माहौल में इलाके के सैकड़ों छठ व्रती कैसे और किस प्रकार इस जर्जर और टूटी फूटी सड़क पर दंडवत कर छठ घाट जाएंगे और भगवान सूर्य की आराधना करेंगे। उन्होंने ये भी आरोप लगाया कि कई नेता और विधायक और मंत्री सहित समाज सेवी आस्था के महापर्व छठ पूजा के उपलक्ष्य में छठ व्रतियों के बीच पूजन सामग्री से लेकर वस्त्र वितरण कर रहे हैं, पर उनको छठ व्रतियों की इतनी बड़ी समस्या नजर नहीं आ रही कि कैसे छठ व्रती छठ पूजा करने के लिए छठ घाट पहुंचेंगे। पूरा बवाल खराब हो जाएगा। এই রাস্তাতে ছোটমার আশীর্বাদে এগুলো কিভাবে আজকে ডালা নিয়ে এখন প্রশাসনের কোনো ঘুম নাই, কোনো খোঁজ খবর নাই। এখন যা রাস্তার কন্ডিশন হয়ে আসছে তো পুরো শীতলপুর থেকে নিয়ে ঘাট যে ডালাগুলো যদি পায়ে পড়ে যায় ডালা সমেত পড়ে যাবে। অনেক জনে তো কষ্টই দেয়, কোনো কষ্ট নাই। এই যে রোডে দেখুন আপনার উপর থেকে প্রশাসন থেকে কি কন্ডিশন করা আছে, যে ঠিকাদার সে তো চোর ঠিকাদার বেটে চোর। सब गल्प फोन करे रास्ता कंडीशन मानुष भूख जे रोड हम लोग का बहुत खराब है। यहाँ पे छठ पूजा का अवसर पर हम लोग को यहाँ पे दंड देता है आदमी लोग। इसकी वजह से रोड इतना खराब है। प्रशासन को भी बोला गया है, वो भी कोई सुनवाई नहीं ले रहा। अब बताइए इस रोड में कैसे ही करेगा हम लोग। छठ पूजा कल घाट जाएगा, कल जाएगा। रोड का एकदम ठीक नहीं। এই জন্য আমরা ডিসেগড়বাসী, ঠাকুরিয়াবাসী, নুনিয়াপট্টি সবাই মিলে আমরা বাড়িতে অ্যাপ্লিকেশনও দিলাম। বড়বাবুকে বললাম, বড়বাবুর সঙ্গে দেখা হয়নি। মেজবাবু ছিল, মেজবাবু বললো যে বড়বাবুর সঙ্গে কথা বলো। বড়বাবুকে কন্ট্যাক্ট নাম্বার দিয়ে এলাম, আমাদের এটা ওকে ডাকেনি। আমরা চাইছিলাম যে ছট পুজো যেমনটা আমরা হিন্দুবাসী চাই, এখন বাঙালিবাসী যারাই আছে ছট পুজোটা খুব মাইতো আমাদের এখানে। আমরা বলেছিলাম যে রাস্তাটা কমসে কম মেরামত করুন, একটু মাটি টাটি দিয়ে চাই রাবিশ দিয়ে। আপনারা যদি লোক নেই তো আমাদের ছেলেরা রাবিশ দিয়ে পুরো ভর্তি করে দেবে, খালি রাবিশটা জোগাড় করে দেন, কিন্তু আমাদের কোনো গুরুত্ব দিল না। এটাই যদি এখন বড় গাড়ি পার করা থাকতো না তো দেখতেন ইটে পিছায় পাথর দিয়ে বড় গাড়ি পার করে দিত। নিয়ে আমাদের অলরেডি অনেকবার কথা হয়েছে, মানে কথা হয়েছে শুধু নয়, অলরেডি আমাদের জেলা শাসক মহাশয় বিভিন্ন মিটিংয়ে বলেছেন এবং আমাদের রোড সেফটি কমিটিও আছে, সেখানেও মিটিংয়ে আলোচনা হয়েছে। পিডাব্লিউডি এই রোডটি ইয়ে করে, আমরা এটাকে পরবর্তী মিটিংয়েও আবার আরেকবার উঠাবো, কারণ রোডটা ঠিক থাকাটা জরুরি। এটা আমরা রাস্তাটা পিডাব্লিউডি করবে। আপনারা জানেন যে পিডাব্লিউডি সঙ্গে আমাদের কথা হয়েছে, আমরাও বলেছি। একটা কথা আছে যে জলের কাজটায়, যেটা এমইডি ডিপার্টমেন্ট করবে। এটা জলের পাইপলাইনটা হবে, রোডটা আগে যদি করে দিই তাহলে পাইপলাইনটা ফির কাটা হবে রোডটা। সেইটা নিয়ে একটু দেরি হচ্ছে। যে পাইপলাইনটা কাজটা শুরু হয়ে গেছে বিভিন্ন জায়গা থেকে, পাইপলাইনটা হয়ে গেলে সঙ্গে সঙ্গে আমরা রাস্তাটা করে দেবো। একটু অসুবিধা হচ্ছে মানুষকে, কিন্তু জলটাও দরকার। আর জলটা আগে যদি করে, রোডটা আগে যদি করে দিই ফির রাস্তাটা ফির কাটতে হবে। তাহলে জলের লাইনটা আমরা ভাবছি যে আগে জলের লাইনটা হয়ে যায়, তাহলে রাস্তাটা হলে দুটোই ঠিকঠাক হয়ে যাবে।